ހީވަނީ ކަޅި ރަވަވެސް އެ މަސްތުގެ ފޮނި އާރެއްހެން. ދިވެހިރާއްޖެ ޤުދުރަތީ ރީތިކަމުގެ ބަރަކާތް ދެއްވާފައިވާ ޖަވާހިރުތަކެއް ފަދައިން ކަނޑުގަ ބަބުޅާ މުރަކަ ރަށްތަކެއް. ދިވެހިންނަކީ ޒަމާނުއްސުރެ ކަނޑުގެ ރޯދީގެ މައްޗަށް ބުރަވެގެން ވަރަށް އާދައިގެ ދިރިއުޅުމެއް އުޅޭ ބައެއް. ކޮންމެ ދުވަހެއްގެ އަލިވިލުމުގެ ކުރިން ރިޔާ ދޯނި ފަހަރުގަ ދިވެހިން މަހަށް ނުކުމޭ. ނަމަވެސް ޓުއަރިޒަމް އިންޑަސްޓްރީއާއެކު މިހުރިހާ ކަމެއް ބަދަލުވި. ފަސޭހައިން އާމްދަނީ ލިބޭނެ ގޮތްގޮތް ފެނުމާއެކު ދިވެހިންގެ އާދައިގެ ދިރިއުޅުން ދޫކޮށް، އެހެނިހެން ދާއިރާތަކަށް އެނބުރުނު. އަދި ރާއްޖޭގެ އިޤްތިޞާދު ވަރަށް ބާރު ދުވެއްޔެއްގަ ކުރިއަރައިގެން ދިޔަ. ގައުމުގެ ވެރިރަށް ކަމުގަ ވުމާއެކު މި ކުރިއެރުމުގެ ފައިދާ އެންމެ ބޮޑަށް ކުރީ މާލެއަށް. 20 އަހަރަށްވުރެވެސް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މި ކުޑަރަށް މުޅިން ބަދަލުވެގެން ދިޔަ. އަދި ރާއްޖޭގެ އާބާދީގެ ތިންބައިކުޅަ އެއްބައި މާލެއަށް އައިސް ފުނިޖެހުނު. މިއާއި ގުޅިގެން ރާއްޖޭގެ އާސާރީ އިމާރާތްތަކާއި ތަކެއްޗަކީ ބޭކާރު މުސްކުޅި ތަކެތި ކަމަށް ބެލެވި، ބޮޑުވަމުން އަންނަ އާބާދީއަށް ތަން ހެދުމަށްޓަކާ އެއްކައިރިއަށް ޖައްސާލެވުނު. މީގެ އެއް މިސާލަކީ މުސްކުޅި ހުކުރު މިސްކިތުގެ ދޮރާށި. މިއަދު ގެއްލި ގޮސްފައިވާ ރާއްޖޭގެ ގަލު ވަޑާމުގެ ލާމަސީލު ނަމޫނާއެއް. ވިޔަފާރިއަށް ހުސްވެފައިވާ މުޖުތަމައެއްގަ އާޓަށް ތަން އޮންނާނެބާ؟ މިއީ އެދުވަސްވަރު ވަރަށް ގިނަ ހިތްތަކުގަ ވި ބިރެއް. މި ބިރާހުރެ އަހަރެމެންގެ ތަރިކަ ރައްކާތެރިކުރުމަށް ދިވެހިންގެ ތެރެއިން އިސްނެގި ދެތިން ބައެއްގެ މަސައްކަތުގެ ނަތީޖާއަކަށްވީ އެއްޗެހި ގެލަރީ އުފެދުން. އެއްޗެހި ގެލަރީ އަޅުގަނޑުމެން މި ފުރަތަމަ އެއްޗެހި ގަނޑުވަރު ދެއްތޯ އެ ތަނަކީ. ދެން ފަހުން އެއްޗެހިގެ، އާންމު ދަންނަނީ އެއްޗެހިގޭ ގޮތުގަ. ދެން މި ތަނަކީ އަޅުގަނޑުމެން ބެލިއިރުގަ ތާރީހީ ގޮތުން އަޅުގަނޑު ހަނދާންވަނީ 200 ވަރަކަށް އަހަރު ވެސް ގެ ވެސް އިތުރަށް ދުވަސްވެފަ ހުރި މި އިމާރާތެއް އިނގޭތޯ. ދެން އެ އިމާރާތުގެ މުޅި ބައެއް ނެތް އަނެއްހެން މި ބެހެއްޓިފަކަ މި ޒަމާނާ، އެ ޒަމާނާ އައިރު. އެއީ ގާތްގަނޑަކަށް 99، 2000 އެ ހިސާބުގެ ދުވަސްވަރުގެ ވާހަކަ މި ދައްކަނީ އިނގޭތޯ. ދެން މީގެ މި އެހެންވީމަ އަޅުގަނޑު ހަމަ އެ ހިނދުން އެ ހިނދަށް ވިސްނިއްޖެ މި ތަނަކީ ފުދޭވަރެއްގެ ތާރީހީ ތަނެއް ކަމާ، މިތަނުގެ ބޭނުން ހަމަ މި ކުރެވިދާނެ ކަމަށް އިނގޭތޯ، އާޓް ރިލޭޓެޑް ކަންތައްތަކާ ގުޅުވައިގެން. ދެން އަޅުގަނޑުމެން މީގެ ތެރޭގަ އޭރު މި ޚިޔާލު މި ގެނައީ އަޅުގަނޑާ ލައިގެން ހަތަރު މީހަކު، އަޅުގަނޑު ގާތް ހަތަރު މީހަކު. އޭގެ ތެރޭގަ މާޒިން ހަސަން މަނިކު އަޅުގަނޑު ފާހަގަކޮށްލަން ވަރަށް ބޮޑަށް ބޭނުން. ދެން އަހުމަދު ޝަކީލް. އަހުމަދު ޝަކީލް އެ ގިނިރާހިގެ އަހުމަދު ޝަކީލް އިނގޭތޯ. އޭނައަކީ އަނެއްހެން މި އޭނަގެ ތަޖްރިބާ ބަލާއިރުގަ ޓޫރިޒަމް ރިލޭޓެޑް މަސައްކަތު އުޅުއްވި ބޭފުޅެއް. އެހެންނަމަވެސް މި އިންފޮމޭޝަން ޓެކްނޮލޮޖީއަސް ކުޑަކޮށް މި ގާތްކޮށް އޭރު އޭނަ މަސައްކަތް ކުރަމުން ގެންދެވި. ދެން ހަގީގަތުގަ ޝަކީލް ހުށަހެޅުއްވީ ކިހިނެއްހޭ ވާނީ މި އަހަރެންގެ ތިމާގެ މީހެއްގެ ޕްރޮޕަޓީއެކޭ މި އެއްޗެހި ގަނޑުވަރަކީ މިހާރު. އެތަން މިހާރު އެހެރަ ތަން ސަލާމަތުން ހުރި ބައި ވީނުން ހެއްޔޭ ޕްރިޒާވް ކޮށްފަ އެތާނގަ މި ދެއްކޭ ގޮތަށް ހަދަން އިނގޭތޯ. ދެން ކޮންމެއަކަސް އަޅުގަނޑު މި ޝަކީލް އެ ވާހަކަ ވިދާޅުވީމަ އަވަސް އަވަހަށް އަޅުގަނޑު ބެލީ ހަސަން މަނިކާ އަހުމަދު އައްބާސް ދެބޭފުޅުންނާ ބައްދަލުވޭތޯ. ދެން މި އައްބާސް ގެޔަށް އަޅުގަނޑު ހަނދާން ވޭ އެރޭ ގޮސް ހަމަ ވަރަށް ދަންގަޑީގަ ގޮސް މި ވާހަކަ އަޅުގަނޑުމެން ދެއްކީ. ދެން ވަރަށް އެކްސައިޓް ވޭ. އޭރު މި އަނެއްހެން އާޓިސްޓުންނަކީ މި ހަމަ މިހެން ތިބޭ ބައެއް. ދެން އަނެއްހެން ކޮމިއުނިޓީއާ އާޓިސްޓުންނާ އެހާ ބޮޑު ރިލޭޝަނެއް އޭރަކުވެސް ނޯވޭ އިނގޭތޯ. ދެން އަޅުގަނޑު ހިތަށް އެރީ މި އެއްޗެހި ގެ އެ ގަނޑުވަރު އެއީ ޕްލެޓްފޯމަކަށް ނޫނީ ހަބަކަށް ބޭނުންކޮށްފަ އޭގެ ވަށައިގެން އާޓް ކޮމިއުނިޓީއަށް ލިންކް ކުރެވިދާނެ. އޭރަށް ވާނެ އެއްޗަކީ މިހާރު މިސާލަކަށް އެގްޒިބިޝަންސް އެއްޗެހި ބާއްވާއިރު ވެސް މި ސްކޫލް ކުދިންގެ އިތުރުން ހަމަ އާންމުންނަށް ވެސް އިންނާނެ ފުރުސަތު ވަދެ ބަލާލުމުގެ. އެހެންވީމަ އޭގަ ބޭނުންވާ އިންޓަރެކްޝަން ލިބޭނެ. އެ ގޮތުން މައިގަނޑު ބޭނުމަކީ ހަމަ އާޓިސްޓުންނަށް ޕްލެޓްފޯމެއް ޕްރައިވެޓް ދާއިރާގަ ބޭއްވުމަށްޓަކާ އަޅުގަނޑުމެން އެކަންތައް ކުރީ. އާދެ، އެއްޗެހި ގަނޑުވަރު އެއީ އަޅުގަނޑަށް ވަރަށް އެހެން ކަހަލަ އަސަރުތަކެއް ކުރާ ތަނެއް. އެއީ އަޅުގަނޑު ކޮއްކޮ ހަސަން މަނިކު. އެއީ ދިވެހި ސަގާފަތާ ދިވެހި މާހައުލު ރައްކާތެރިކުރުމަށް ދިވެހިރާއްޖޭގަ އަޅުގަނޑު ކޮއްކޮއެއް ވާތީ ދަންނަވަނީކީ ނޫން. މަސައްކަތް ކުރި މީހުންތަކު ތެރެއިން އެންމެ މަތީ ދަރަޖައަކަށް މަސައްކަތް ކުރި މީހެއް. ދެން ކަންދިމާކުރި ގޮތުން ހާޓް އެޓޭކްގަ އޭނަ ނެތި ދިޔަ ކަމުގަ ވިޔަސް ވެސް އޭނަގެ ބިންގަލުގެ މަތީގަ އަޅުގަނޑުގެ މަސައްކަތް ވެސް މިވަނީ ފެށިފަ އިނގޭތޯ. ހަގީގަތުގަ އަޅުގަނޑާ ހަސަން މަނިކާ ދެ މީހުން މަސައްކަތް ކުރަމުން އައީ، ހަސަން މަނިކު އައީ އާޓު ކުރެހުމާ ފޮޓޮގްރަފީއާ މިކަމުގަ. އަޅުގަނޑު މިއައީ ކްރާފްޓްސްއާ ލިޔެލާ ޖެހުމާ މިކަންތައްތަކުގަ. އެސްޖީ ގަނޑުވަރު އެއީ އެގޮތުން އެގްޒިބިޓް ކުރަން ފުރަތަމަ ފަހަކަށް އައިސް ހެދުނު ފުރަތަމަ އެގްޒިބިޝަން ހޯލެއް ދަންނަވާނީ. އެއީ ކެފޭ ސްޓައިލަށް. އެއީ ވަރަށް ހިތްގައިމު މާހައުލެއްގަ ކޮފީ ބޯލައިގެން އެ އެގްޒިބިޝަން ބަލާފަ އެއާ ބެހޭ ގޮތުން ވާހަކަ ދައްކަން އެކަކު އަނެކަކަށް ތިބޭ އިރުގަ އެ ދެކެވެނީ އަޅުގަނޑުމެންގެ ސަގާފަތުގެ ވާހަކަ. އެކުވެރިކަން އުފެދެނީ. އެ އެގްޒިބިޝަން ހޯލުގެ ސަބަބުން އަޅުގަނޑުމެންގެ ޔަންގް މީހުން ތެރޭގަ، އިނގޭތޯ، ޒުވާނުންގެ ތެރޭގަ އެކުވެރިކަމުގެ ބަދަހިކަމެއް އުފެދެމުން އައީ. އެއީ ވަރަށް ރަނގަޅު ޕޮޒިޓިވް ޑިވެލޮޕްމަންޓެއް އެއީ. އަސްލު ކަލްޗަރ، ސޮސައިޓީ އޭރުގަ އެ ވަރަށް ބޮޑު ވެކިއުމެއް އޮއްވާ އެތަން ފިލްވީ އެސްޖީ ގެލަރީއާ ހެދި. ދެން އޭގެން ބައިވަރު އާޓިސްޓުންނަށް އެންކަރޭޖްމަންޓް ވެސް ލިބުނު. މީވެސް ޕްރޮފެޝަންއެއް ގޮތަށް ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރަން ވެސް ފަސޭހަވި އެގޮތަށް ކުރީމަ. ދެން އެއީ ވަރަށް ފްރެންޑްލީ ސްޕޭސްއެއް އެއީ. ކޮންމެ މީހަކު ވެސް އެމީހަކު އެއްޗެއް ހަދައިގެން ގޮސް އެތަނުގަ އެހެން މީހުންނަށް ދައްކާ، އެހެން މީހަކު އެއާ ދޭތެރޭ ދެކޭ ގޮތާ ބެހޭގޮތުން މަޝްވަރާކޮށް، އޭގެ އިމްޕެކްޓަކީ ކޮބައިތޯ، އޭގެން މި ދޭހަކޮށްދެނީ ކޯންޗެއްތޯ، އޭގެން އެބަހުރިތޯ މުޖްތަމަޢަށް ލިބޭ މެސެޖެއް ނޫނީ މުޖްތަމަޢުގަ ހުރި މައްސަލަޔަކުންތޯ މި މަސައްކަތް އުފެދިފަ މިހިރީ، މައްސަލަޔަކާ ބެހޭ ގޮތުންތޯ. ދެން އެ ވަރަށް ބޮޑު އެންކަރޭޖްމަންޓެއް އެއީ އަސްލުގަ އެކަހަލަ މަސައްކަތް ކުރާ އަދި ކޮންމެ ލިޔުންތެރިން ވެސް ލަވަކިޔާ މީހުން ވެސް އެމީހުންގެ ޕިއާ ގްރޫޕް ތެރޭގަ ނޫނީ އެ މަސައްކަތަށް ޝައުގުވެރިވާ ބައެއްގެ ތެރޭގަ އެކަމާ ބެހޭ ގޮތުން ޑިސްކަސް ކޮށް ފާޑު ކިޔާ ހެދުމަކީ އަސްލުގަ އެކަހަލަ ކަންތަކަށް ޑިވެލޮޕްމަންޓް އަންނާނެ ކަމަކީ. މިސާލަކަށް މީހަކަށް ނުދައްކާ އެއްޗެއް ހަދައިގެން ކޮޓަރި ތެރޭގަ އިނަކަސް ނޭނގޭނެ ކިހާވަރެއްގެ އެއްޗެއް ކަމެއް ވެސް. ނޫނީ އޭނަ މި ކުރެވުނީ ކޮން ވަރެއްގެ މަސައްކަތެއް ކަމެއް ވެސް. އެހެން މީހުން ދެއްކީމަ އެހެން މީހުން ދެކޭ ގޮތާ، އޭގަ ހުރި މިސާލަކަށް ފުރިހަމަ ކަންތަކާ، ފުރިހަމަ ނޫން ކަންތަކާ، އެކަންތަކާ ދޭތެރޭ ވިސްނަން އެނގޭނީ މީހުންގެ ފީޑްބެކް ލިބިގެން. އެ އަދި ޕިއާ ގްރޫޕް ވިޔަސް ނޫނީ ނުދަންނަ ޓޫރިސްޓުން ވިޔަސް އަދި އެގޮތުން ލިބުނު ވަރަށް ބޮޑު އޮޕޮޗުނިޓީއެއް އެ އާޓިސްޓުން. މައިގަނޑު އޮބްޖެކްޓިވްސްތަކީ އާޓިސްޓުން މި ދެނެގަތުމާ، އެމީހުންނަށް ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދިނުން. މިހާރު މިސާލަކަށް އެގްޒިބިޝަނެއް ބާއްވާއިރުގަ، މިސާލަކަށް އަޅުގަނޑަކީ މި ކުރަހާ މީހެއް އިނގޭތޯ؟ ކުރަހާ މީހެއް އެކަމަކު އަޅުގަނޑު ކުރަހާ އެއްޗިހި އޭގެ މި އަގު ވަޒަން ކުރެވޭނެ އެއްވެސް ކަހަލަ މެކޭނިޒަމެއް ނެތް އޭރަކު އިނގޭތޯ؟ މި އެހެންވީމަ އަޅުގަނޑުމެން ހެދި ގޮތަކީ މި ކުޑަ ގަވާއިދަކާ ގައިޑްލައިންތަކާ އެއްޗިހި ހަދާފަ، ކިހިނެއްކަން އާޓިސްޓުން މި އުފައްދާ ތަކެތި އަޅުގަނޑުމެން ބަލައިގަންނަނީ، އެގްޒިބިޓް ކުރަނީ. އެއަށް ޕްރޮސީޖަރ އަޅުގަނޑުމެން އެކުލަވާލީ އިނގޭތޯ. ދެން އެހެން ގެލެރީތަކާ، ގެލެރީއަކީ އާޓް ގެލެރީއަކީ އަނެއްހެން މި އާ ކޮންސެޕްޓެއް ނޫން ދުނިޔޭގަ، އެހެން ނޫންތޯ؟ ދެން އެހެންވީމަ އަޅުގަނޑުމެން ބެލީ މި ރާއްޖޭގެ ހާލަތަށް ބަލާފަ އެންމެ ފަސޭހައިން މީހުންގެ މަސައްކަތް އޮތެންޓިކޭޓް ކުރެވޭނީ ކިހިނެއް ހަދާންތޯ؟ ބަހެއް ފޯމަށް ތައްޔާރުކޮށް، އެ ފޯމަށް ފެމިލިއަރ ވެ އާޓިސްޓުންނާ މަޝްވަރާކޮށްގެން އެކަންތައްތައް ކުރީ. ދެން ދެވަނަ އޮބްޖެކްޓިވްއަކަށް އަޅުގަނޑުމެން އޭރު ޚިޔާލު ކުރީ އެކަމު ހާސިލެއް ނުވި. އެއީ މި އެސްޖީ ގަނޑުވަރު މި ދުނިޔޭގެ ތަރިކައިގެ ލިސްޓަށް ލުމަށް އަޅުގަނޑުމެން އުޅުނީ ޔުނެސްކޯ މެދުވެރިވެގެން އިނގޭތޯ؟ ދެން އޭރު ހަމަ ޔުނެސްކޯގެ ޕްރޮގްރާމެއް އޮވޭ މި ވަރލްޑް ހެރިޓޭޖް މި އާ ބެހޭ ގޮތުން. އެހެންނަމަވެސް އެކަމާ އަޅުގަނޑުމެންނަށް ކުރިއަށް ނުދެވުނު މައިގަނޑު އެއް ސަބަބަކީ އޭރުގެ މި ޕޮލިޓިކަލް ސީން އޮތް ގޮތުން، ސަރުކާރު އޮތް ގޮތުން، ސަރުކާރަކު ނެތް އާޓް އެންޑް ކަލްޗަރ މި ގުޅޭ އެއްވެސް ކަހަލަ ސިޔާސަތެއް ރާވާފަކަ އިނގޭތޯ؟ އެއީ ވަކި އަޅުގަނޑު މިދަންނަވަނީ ސަރުކާރު ކުށްވެރި ކުރާ ގޮތަކަށް ނޫން. އޭރު ކަން އޮތް ގޮތް އެއީ. ދެން އަޅުގަނޑު އަބަދުވެސް ގަބޫލު ކުރާ ގޮތުގަ އާޓިސްޓުންނަކީ އެމީހުން އަމިއްލައަށް އުޅެން ޖެހޭނެ ބައެއް. އެމީހުން އަމިއްލައަށް އެމީހުންގެ މަގު ކޮށަން ޖެހޭނެ. ކޮންޓްރިބިއުޓް ކުރޭ މީހުން. ކީކޭ ބުނާނީ، އަނެއް ރާއްޖޭގަ އުޅޭ ހުރިހާ އެންމެ އެސްޖީ ގެލެރީއާ ދިމާއަށް ބަލާލާ ނޫނީ އޭގެ ވާހަކަ ދެއްކިޔާ ހުރި މީހެއް ވިޔަސް އެތަނަށް ވަދެލި ކޮންމެ މީހަކީ ހަމަ ކޮންޓްރިބިއުޓަރެކޭ ބުނެވޭނީ. އެއީ، އެތާގަ ޝޯ ބާއްވަން، އާޓް ޝޯއެއް ބާއްވަން ހަމައެކަނި މި ހުޅުވާލަނީކީ އެ ކުރަހާ ނޫނީ ލިޔާ މީހާޔަކަށް ނޫން ހަމައެކަނި. އޭނަ އެ ހެދި އެއްޗެއް ބަލަން އަންނަ ކޮންމެ މީހަކީ ވެސް ހަމަ އަނެއްކާ އެ މުޅި ކަންތައްގަނޑަށް ކޮންޓްރިބިއުޓް ވާ މީހެއް. އެހެން ސިންގަލް އައުޓް ކުރެވޭކަށް އަހަންނަށް ކަންނޭ، ފެއާއެއް ވެސް ނޫން ކަންނޭ މިވެނި މީހެކޭ ކޮންޓްރިބިއުޓް ކުރީކީ. ފައުންޑަރ މެމްބަރސްތަކެއް ތިބި އެއްޗިހި ގެލެރީ ފައުންޑޭޝަން ކްރިއޭޓް ކުރަން. މީގެ ތެރޭގަ ހުރޭ ބައްޕަޔާ، އަހުމަދު އައްބާސް، އަހުމަދު ނަސީރު. ފައުންޑިން މެމްބަރސްއާ ބެހޭގޮތުން އަޅުގަނޑު ވާހަކަ ދައްކަންޏާ ވަރަށް ގިނައިރު ވާނެ އިނގޭތޯ. އޭގެ ތެރޭ އަޅުގަނޑު ކޮންމެ ގޮތެއް ވެސް ފާހަގަކޮށްލަން ބޭނުން އަހުމަދު ޝަކީލް، އެއީ ގިނިރާގެ ޝަކީލް. ދެން މާޒް ހަސަން މަނިކް، އަހުމަދު އައްބާސް، މީ އަޅުގަނޑު ހަމަ ހަތަރު މީހުން މީ ފައުންޑަރ މެމްބަރސްއަކީ. އައްބާހަކީ އަހުމަދު އައްބާސް ދެނެވަޑައިގަންނަވާނެ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް އިނގޭތޯ. އެއީ ރާއްޖޭގެ ހަމަ އެންމެ ކުރީ ސަފުގަ ހުންނެވި އާޓިސްޓް އެއީ އިނގޭތޯ. ދެން އޭނަ ކިޔަވާ ވިދާޅުވީ މިސްރުންނާ އަޅުގަނޑު ހީވަނީ ރާއްޖޭން. ދެން ހަމަ ފެށުނީއްސުރެ ވެސް އޭނައަކީ ވަރަށް ކުޅަދާނަ އާޓިސްޓެއް އަދި އާކިޓެކްޓެއް ވެސް މެ. ދެން މާޒް ހަސަން މަނިކަކީ ކުރީގަ ދެންނެވި މެރިން ބަޔޮލޮޖިސްޓެއް އަދި އާޓިސްޓެއް ވެސް މެ. ދެން މި ޝަކީލް. ޝަކީލަކީ އަނެއްހެން ސީދާ އެކަހަލަ މަސައްކަތް ނުކުރެވި ނަމަވެސް ވަރަށް ޚިޔާލު ތަނަވަސް ބޭފުޅެއް. އެހެންވީމަ، ދެން މި އެންމެންގެ ވިސްނުން އެއްދިމާޔަކަށް ގޮސްގެން ހަމަ ވީ ރަނގަޅު ކަމެކޭ އަޅުގަނޑަށް ދެންނެވޭނީ. އެހެންނަމަވެސް، އޭގެ އިތުރުން އޭރު އަޅުގަނޑުމެންނާ ރައްޓެހި އަދި ފަހުން ރައްޓެހިވީ އެތައް ބައިވަރު އާޓިސްޓުންނާ އެމީހުންގެ ފެމިލީއާ ހެދި އަޅުގަނޑުމެންނާ އެވަރުވެސް ވީ. އެހެން ނޫންނަމަ އެވަރުވެސް ނުވީސް. އެހެންވީމަ އަޅުގަނޑު މި ދަނޑިވަޅުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ އަޅުގަނޑުމެންނާއެކު އޭރު މަސައްކަތް ކުރެއްވި ހުރިހާ އެންމެން. ޚާއްޞަކޮށް ސްޓޫޑެންޓުން އެކި އެކި މި ފީލްޑުގަ މަސައްކަތް ކުރަމުން ދިޔަ ހަމަ އިންޑިވިޖުއަލް މީސް މީހުން ހަމަ އެންމެންގެ ނަންތައް އަޅުގަނޑު ނުކީ ނަމަވެސް ހަމަ ވަރަށް ގިނަ ބައެއްގެ އެހީއާ އެކީގަ އެވަރުވެސް އަޅުގަނޑުމެންނަށް ކުރެވުނީ. ފައުންޑަރސް މެމްބަރސްތަކެއް ތިބެފަ ކޮންޓްރިބިއުޓް ކުރީ ހަމަ ހުރިހާ އެންމެން. މީގެ ތެރޭ ތިބޭ ސްޓޫޑެންޓްސް، ޕްރައިމަރީ، ނަރސަރީ ސްޓޫޑެންޓްސް ވެސް ބައެއް ފަހަރު. ނަރސަރީ، ޕްރައިމަރީ، ސެކަންޑްރީ، ދެން މިހެން ގޮސް ސަރުކާރު އޮފިޝަލުން ގޮސް ރިލިޖަސް ޕާސަނާލިޓީސް، ހަމަ ވަކި މީހެއް ވަކި މީހެއް ނެތް ބުނެ އެތާގަ ހިނގީކީ ހަމައެކަނި އެއް ކަމެކޭ ނީންނާނެ ބުނެވޭކަށް. ބައިވަރު މީހުންތަކެއް އަބަދު އަބަދުވެސް އައިސް ކަމެއް ކުރެވެން އޮތީމަ، މަސްވެރިޔާ ވެސް އާދޭ ހަމަ ބައެއް ފަހަރު މަސްވެރިކަމުގެ ނޮލެޖް ހޯދަން ވެސް. އޭނަ އެއްކޮށްފަ ހުރި ނޮލެޖް އަނެކަ ޕާސް ކޮށްދޭން ވެސް އެބަ އާދޭ. ކޮންޓްރިބިއުޓް ކުރިޔޭ ބުނާނެ ހަމަ ހުރިހާ އެންމެން އެތާ ކާރީ އުޅެވުނު. އެއްޗެހި ގެލަރީ އުފެއްދި ބޭފުޅުން އެބޭފުޅުންގެ މަޤްޞަދު ޙާޞިލް ކުރެވޭނެ އާ މާހައުލެއް ބިނާނުކުރެވެނީ ކީއްވެބާވައޭ؟ އެއްޗެހި ގަނޑުވަރުގެ ހާއްސަކަމަކީ ކޮބާބާއޭ؟ އެއްޗެހި ގަނޑުވަރު މިއޮންނަނީ ބައްޕަގެ ހިސްޓަރީއަށާ ކަލްޗަރާ ހެރިޓޭޖަށް އިން ލޯބިން ކަންނޭނގެ އެނދި އެތަން އެހާ ބޮޑަށް ޓާގެޓް ވެފަ. އެއްޗެހި ގަނޑުވަރަކީ ހަގީގަތުގަ ބައްޕަޔާ އަހުމަދު އައްބާސްއާ އެއްކޮށް އިންނާނެ ހަދާ ސްޓޫޑިއޯ ވަން ކިޔާ ލޭބަލް، އަސްލު ޕާޓްނަރޝިޕެއް. އެއީ ރާއްޖޭގެ ވަރަށް މޮނުމެންޓަލް ޕާޓްނަރޝިޕެއް ހީވަނީ ފުރަތަމައިނުން ޓްރޭޑުގަ ރެޖިސްޓަރ ކުރެވި ޕާޓްނަރޝިޕެއް ގޮތަށް އިން ކަންތައް ސްޓޫޑިއޯ ވަން ކިޔާ. މި ކޮމްޕެނީގެ، މި ޕާޓްނަރޝިޕްގެ މައިގަނޑު މިޝަންއަކަށް އެމީހުން އިނީ ނަގާ ކަލްޗަރަލް ހެރިޓޭޖް، އާކިޓެކްޗަރ، ޑިޒައިން ކޮންސަލްޓަންސީސް މިކަހަލަ ކަންތައްތައް. ދެން ފުރަތަމައިނު އެމީހުން މަސައްކަތް ކުރީ މީގެ ބަދިގޭގަ މި އިންދަ ސްޕޭސްގެ. ދެން މަޑުމަޑުން އަނެއްކާ އެހެން ގެއެއްގެ ތަންކޮޅަކަށް ގޮސް މިހެން އުޅެވިކޮށް މި ސްޕޭސް އެއްޗެހި ގަނޑުވަރު މި ލައްވާލީ ސްޓޫޑިއޯ ހަދާފަ ކަލްޗަރާ ހެރިޓޭޖާ އެއްޗެހި ކެޕްޗަރ ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އިން ފޯރަމެއް. ގަނޑުވަރު އޭރު މި އިންނަނީ ހަމަ އެއްވެސް ބަޔަކު އަޅާ ނުލާ، ރާއްޖޭގެ ސަލްޓަނޭޓް ހެރިޓޭޖާ ކަނެކްޓްވާ އެންމެ ފަހު ގާތްގަނޑަކަށް އިމާރާތް 16th ސެންޗުރީ ހިސާބަށް ކަންނޭނގެ އިންނަނީ ޑޭޓް ބެކް ވެފަސް. އެކަމް މިތާގެ ގައުމުގެ ލީޑަރުން އެހާ ބޮޑަށް އެ ކަލްޗަރަލް ހެރިޓޭޖާ ދޭތެރޭ ނުވިސްނާތީވެ، ކޮންމެސް ވަރަކަށް މި ލޯބި ހުރި ބަޔަކު އެއްވެގެން ގަނޑުވަރު ރެންޓުކޮށްގެން އުޅުނީ. ސްޓޫޑިއޯއާ އެއްޗެހި ހަދާގެ ތާ ތެރޭގަ. ބޮޑަށް ހަމަ ހެރިޓޭޖް ކުރާނެ ފުރުސަތަކަށް ލިބުނީ އެތަން ރެންޓް އައުޓް ކޮށްގެން ނޫންކަން ވީމަ ކަންނޭ އެދޭތަން ހޯދާފަ އެގޮތަށް. އޭރު ގަނެވެން އިންނަމަ ގަންނަން ވެސް މަސައްކަތް ކުރީސް. ބޮޑަށް މި މަސައްކަތް ކުރެވުނީ ހަމަ ފިއުޗަރ ޖެނެރޭޝަންއަށް އެއްކަލަ މި ސަލްޓަންގެ ގަނޑުވަރު ދައްކާލެވޭ ކަހަލަ ފުރުސަތެއް ކްރިއޭޓް ކުރެވޭތޯ. އޭރު އަޅުގަނޑުމެން ބެލީ ފުރަތަމަ އިމާރާތަށް އެއްވެސް ކަހަލަ މި އަނެއް ޖިސްމާނީ ގެއްލުމެއް ނުލިބޭ ކަހަލަ ގޮތަކަށް އަޅުގަނޑުމެން އެތާ އެތެރޭގަ އިންތިޒާމްތައް ރާވަން. އިނގޭތޯ؟ ފުރަތަމަ ކަމަކަށް ކުރި ކަމަކީ އެތަން މެޕްކޮށްފަ، އެތަން ހުރި މި ސްޓްރަކްޗަރ ރަނގަޅަށް ވަޒަންކޮށްފަ، ސްޓްރަކްޗަރ ގެއްލުން ނުވާ ގޮތަށް އެތާ ކާރީގަ ކުޑަކުޑަ ކޮމްޕްލެކްސެއް ހެދި. އިނގޭތޯ؟ އެ ކޮމްޕްލެކްސްގެ ބޭނުމަކީ މި އެސްޖެހި ގެލެރީގެ މި އިދާރީ ކަންތައްތަކާ އެކަހަލަ ކަންތައް ކުރަން. ދެން އަޅުގަނޑުމެން އެތެރޭގެ ބައިތައް ވެސް ބޭނުން ކުރިން. މިހާރު އަޅުގަނޑުމެންނަށް އޭރު ވެސް މައުލޫމާތު ލިބުނު ގޮތުގަ ވިއްޔާ، ތަނެއް ރައްކާތެރިކޮށް، މުސްކުޅި އިމާރާތެއް ރައްކާތެރިކޮށް ބެލެހެއްޓޭނެ އެންމެ މޮޅު ގޮތަކީ އެތަން ބޭނުން ކުރުން. އެތަން ބޭނުން ކުރާއިރުގަ މި ފިޓިންގްސްއާ، ފާނިޝިންގްސްއާ އެއްޗިހި އަޅުގަނޑުމެން މި ހޮވާއިރުގަ ބަލަންޖެހޭނެ އެތަނަށް ގެއްލުން ނުވާ ގޮތަށް އެ ކަންތައްތައް ކުރަން. މިސާލަކަށް އެގްޒިބިޝަނެއްގެ ލައިޓިން އެރޭންޖްމަންޓް ހަދާއިރުގަ މި ލަކުޑިން ހަދާ ހުރި ތަނެއް އެތަނަކީ. ދާ ރީތިކޮށް ކާވްކޮށްފަ ހުރި. އެހެންނޫންތޯ؟ އެހެން އެތަނަށް ގެއްލުން ނުވާ ގޮތަށް އަޅުގަނޑުމެން ވަރަށް ބަލަން އުޅުނީ. އަޅުގަނޑުމެން ހިތަށް އެރި އެންމެ ފުރަތަމަ އެގްޒިބިޓަކީ އަބަދުވެސް އެސްޖެހި ގެޔޭ. އެހެން އެ ގެ އެއީ އަބަދުވެސް އިޝްތިހާރު ވެފަ މި އަނެއްހެން ހުށަހަޅާފަ ޕްރެޒެންޓް ކޮށްފަ އިންނަ އެގްޒިބިޓެއް. އޭރު އަހަރުން ވެސް އެހާ އެ ނޮލެޖް ނެތީމަ ކަންމެ ނޫނިޔާމު އެ ހެރިޓޭޖް ކުރުމަކީ ނޫނީ ލަކުޑި ކާ އެއްޗި ޕްރޮޓެކްޓް ކުރުމަކީ ވަރަށް އެކްސްޕެންސިވް ކަމެއް ކަމަށް މި އެނގެނީ. އަހަރެން ހަނދާން ހުރޭ އަހަރެން ކުޑަކުޑަ އިރު ބައްޕަމެން ފުރަތަމަ މި ގަނޑުވަރު ހޯދައިގެން އުޅުނީ. ޕްރިޒާވް ކުރަން އޭރު ޓްރެޑިޝަނަލް ޓެކްނީކް މިޔަރު މަހުގެ ތެލާ އެއްޗި ބޭނުން ކުރުން. ވަރަށް ނުބައި ވަސްދުވާ ތެލެއް. އެކަމު އޭރު ފަސޭހައިންނެއް މި ލަކުޑިތަކަށް ޓްރީޓު ކުރާނެ އެއްޗެއް ލިބޭކަށް. އެ ހަނދާން ހުރޭ ހަމަ އޭތި ހާކާ އަދު ހަނދާން ވެސް ބައެއް ދުވަސްވަރު ހެން އުޅެލާ ގޮއްސަ. އެ ވަރަށް ގިނަ ކަތުރު ފަންޏާ މިކާ އެއްޗި އަރައިގަނެގެން އުޅޭނެ. މިބުނާހެން މި ލަކުޑި ތަކަކީ އެތާ ސްޓްރަކްޗަރ ހަދާފަ މިހިރީ 16th ސެންޗަރީ. އޭގެ ސްޓްރަކްޗަރތަކެއް. ދެން މީޗި އަދި ރާއްޖެއާ ހަމަޔަށް ވެސް އައިސް މިހިރީ ކޮން ޒަމާނު ކަމެއް ނޭނގެ. އިންޑިއާއިން އައިސް ހުރި އެއްޗިހި ކިޔާ. ބައެއް ފަހަރު ހޯދޭ އިންޑިއާއިން ވެސް މި ކާ ސްޕެސިފިކް ތެޔޮތަކަކާ އެއްޗިހި ލަކުޑީގަ ހާކަން. އޮރިޖިނަލީ އެތާ ބިންމަތީ ހުންނަނީ ކްލޭ ޓައިލު ހަދާފަ ހުރި ސަލްޓަން ޒަމާނުގެ ކަމެއް ހީވަނީ. ދެން އެއްޗިހި ޕްރޮޓެކްޓް ކުރަން ވެސް މިކާ ކޮމްބިނޭޝަންސްތަކެއް ހަދަން ޖެހުނީ އޭރު ކުޑަކޮށް އެކްސްޕެރިމެންޓް ކޮށްގެން. ޕްރިޒާވް ކުރެވުނު އެ ކަތުރު ފަނިޔާ އެއްޗިތައް ދުއްވާލެވުނު. އެސްޖެހި ގެލެރީގަ އަޅުގަނޑަށް ހަމަ އެންމެ ފާހަގަކޮށްލެވެނީ އެތަނުގަ ކޮށްފަ ހުރި މަސައްކަތް އިނގޭތޯ، ލަކުޑީގެ މަސައްކަތާ. ދެން އެތާނގެ ޑިޒައިން، އޭރުގެ މާހައުލަށް ބަލާފަ. މިހާރު މި އެސްޖެހި ގަނޑުވަރުގެ ތާރީހަށް ބަލާލާއިރުގަ އެތަނަކީ އެއީ މާ ގަނޑުވަރުގެ ކާރީގަ އިންނަ ކުޑަ ގަނޑުވަރެއް އިނގޭތޯ. ދެން އެތަނުގެ މަސައްކަތަކަށް އޭރު މެންޑޭޓަކަށް އޮންނަނީ މި ރަސްގެފާނުންގެ މި ސީލް ތައްޔާރުކުރުން. އެއީ އެތާނގަ މައިގަނޑު ގޮތެއް ކުރި މަސައްކަތަކީ. ދެން އެތަނާ ބެހޭގޮތުން ވެސް އަދިވެސް ހަމަ އެބަހުރި ކުރިޔަށް ގެންދެވެނީ ރިސާޗް. އެހެންވީމަ އެއީވެސް އެސްޖެހި ގަނޑުވަރުގެ ވަރަށް އަޅާގަންނަ ސިފައެއް. ކުރިޔަށް އޮތްތާނގަ އެބަ ރިސާޗް ކުރެވެން. އަނެއްކާ އެތަން އަޅުގަނޑުމެން ތައްޔާރު ކުރަމުން ދިޔައިރުގަ، މި ސާފު ކުރަމުން ދިޔައިރުގަ، އެތާނގަ އިންނާނެ މި ކުޑަކުޑަ ސިޑި ލާފަ މަތީގަ އިންނަ އެޓިކެއް އިނގޭތޯ. އޭރުވެސް އެ އިންނަނީ އެތަން ހަދާ އިންނަ ވަރަށް ޔުނިކް ގޮތަކަށް. ދެން މަތީގަ މި އިން ބަހައްޓާފަ އިން ލަކުޑި ވަރަށް ބޮޑު ފޮއްޓެއް. ދެން އަޅުގަނޑުމެން އެ ފޮށި ބަލާލިއިރު އޭގަ މި އިންނަނީ ވަރަށް ކުރީ ޒަމާނެއްގަ އެގޭގަ އުޅުއްވި ބޭފުޅަކު އަމިއްލައަށް ލިޔުއްވާފައި ޑައިރީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން އެއަކީ އެސްޖެހި ގަނޑުވަރު ޑައިރީ. އެ ޑައިރީ އަދިވެސް އެބަ އަނެއްހެން ޕަބްލިޝެއް ނުވޭ. މި އަޅުގަނޑު ހަނދާންވާ ގޮތުން މާޒިން ހަސަން މަނިކު އެ ޑައިރީ ހަދިޔާ ކުރެއްވީ މި މުހައްމަދު ނަޝީދަށް، ކެނެރީގެ މުހައްމަދު ނަޝީދަށް، މިހާރުގެ ރައީސް. ދެން ރައީސަކީ ވެސް ތާރީހީ ގޮތުން ވަރަށް ގިނަ މި ރިސާޗް ހައްދަވާ ބޭފުޅެއް. އަނެއްކާ ޕަބްލިޝް ވެސް ކުރައްވާފަ އެބަހުރި އެކި އެކި ފޮތްފޮތް. އެހެން އެގޮތުން އެ ޑައިރީ ފެނުން ވެސް އެ ވަރަށް މުހިއްމު ކަމެއް އެތަނުގެ ފީޗަރ. އެސްޖެހި ގަނޑުވަރުގެ ހާއްސަ ކަމަކީ ކޮބާބާއޭ؟ އެސްޖެހި ގެލަރީއަކީ އެއްވެސް ޝައްކަކާ ނުލާ އޭރު ރާއްޖޭގެ މުޖުތަމަޢަށާ ވިސްނުމަށް ވަރަށް މުހިއްމު ބަދަލުތަކަކާއި ކުރިއެރުންތަކެއް ގެނެސްދިން ތަނެއް. އަދި އެތާގާ އުފެދުނު ކޮފީ ހައުސްއަކީ ރާއްޖޭގާ އުފެދުނު ކެފޭތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އުފެދުނު އެއްތަންކަން ޔަގީން. އެހެންކަމުން މި ކޮފީ ހައުސް އުފެދުނީ ކިހިނެއްބާއޭ؟ އެތަނުގެ މަޤްޞަދަކީ ކޮބާބާއޭ؟ އެއީ ހަމަ ކޮފީއަށް އޮތް ލޯތްބެއްގެ ބޮޑުކަމުން އުފެދުނު ކެފޭއެއްބާއޭ. ކޮފީ ހައުސްގެ އެއް މައިގަނޑު ކަމަކީ ހަމަ ސަވައިވަލް. މި ބުނާހެން ވަރަށް ބޮޑު ރެންޓެއް ދީގެން އެތާ މި މަސައްކަތް ކުރަނީ. އޭރަކު ނެތް އެއްކޮޅުން މީނަނީ ފިނޭންޝަލް މައްސަލަ އިނގޭތޯ، ފައިސާގެ ދަތިކަން. އެއީ ކޮންމެ މަހަކުވެސް އަޅުގަނޑުމެން ދައްކަންޖެހޭ ތަނުގެ ކުލި. ދައްކާފަ ދެން އަޅުގަނޑުމެންނަށް މި ފައިސާ ލިބޭ ގޮތު ބަލާއިރުގަ މި ލިބޭ ގޮތަކީ ހަމަ އިންޑިވިޖުއަލް ކޮންޓްރިބިއުޝަންސް އިނގޭތޯ. ދެން އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗެއް އޭގެ ތެރެއަށް ލާގެން އެގޮތަށް ހިންގަނީ. ހިންގާއިރުގަ ވަރަށް ގިނަ ދަތިތަކަކާ ކުރިމަތިލާން ޖެހުނު. އެހެން އެތަން އެގޮތަށް އެހެން ބެހެއްޓުމަށް ބޭނުންވާ ފަންޑެއް އަޅުގަނޑުމެން އަތަކު ނެތް. އެއީ އެއް މައްސަލަ. އަނެއް މައްސަލައަކީ މިދެންނެވިހެން މި ސަރުކާރުން ކޮންމެސް ކަހަލަ އެހީއެއް އޭރު އަޅުގަނޑުމެން ލިބުން ނަމަ، އަޅުގަނޑުމެން އަދިވެސް ހަމަ ސްޓޭޖް ކައިރީ ހިނގާ ހިނގާ ތިބޭނަމޭ. ސޮސައިޓީއެއް އެހާއެއް ގަޔާއެއް ނުވޭ އެތަން އާޓް ތަނެކޭ ކިޔާފަކަ މެޖޯރިޓީ ސޮސައިޓީގެ އުޅޭ ފޮލޯއިން. ސަވައިވް ވުމަށާ މި ބުނާ މޮޑަރނިޓީ ވެސް އައުމާ ހުރިހާ އެއްޗަކަށް އެކްސެޕްޓް ކުރަން ވެގެން، ކޮފީ ހައުސް ހަމަ ވަރަށް ނެޗުރަލް ވީ އެ ދުވަސްވަރަށް. އެސްޖީ ގަނޑުވަރު މި ހައުސް ކުރަނީ ސްޓޫޑިއޯ ވަން. ދެން ސްޓޫޑިއޯ ވަން ދަށުން މި ހިނގަނީ އެސްޖީ ގެލެރީ ކިޔާ ތަނެއް. އެސްޖީ ގެލެރީއަކީ ފޯރަމްއެއް ހަމަ ރާއްޖެއާ ދުނިޔޭގެ އައިސް ހަމަ އަންނަންވީ މީހަކު އައިސް ވާހަކަ ދައްކާލާ އެއްޗެއް ކްރިއޭޓް ކުރެވެން އިންނަންޏާ ކޮށްލާނެ ތަނެއް މީ. މިހާރު އެންމެ ގާތް ކުރެވޭނީ މިސާލަކަށް ރަންޒަމާނު ކަރަޔަށް ވައިއެރިއިރު ކިޔާ ކަހަލަ ވާހަކައެއް ކަންނޭނގެ. ފިނި އަށި. މި މުސްކުޅިން ކިޔާނެ ފިނި އައްޓަށް ގޮސް މި ހަމަޖެހިލާ ވާހަކަ ދައްކާލާ މީހާ އަނެއް މީހާއާ ގުޅޭ ކަހަލަ ތަންތަނެއް ހުންނަ. އެސްޖީ ގަނޑުވަރުގަ މިއިން އެސްޖީ ގެލެރީ އެ ސްޕޭސް ވީ އެކަހަލަ ތަނަކަށް. ކްރިއޭޓިވް މީސްމީހުން، ރައިޓަރުން، ސައިންސުގަ އުޅޭ މީސްމީހުން، ޕޮލިޓިޝަނުން ވެސް ހަމަ އެންމެން އައިސް އެއް ލެވަލްއެއްގަ ވާހަކަ ދައްކާލެވޭ ކަހަލަ ތަނަކަށް ވި. އެތާ އައިސް ވާހަކަ ދައްކައިގެން މިސާލަކަށް އިންސްޕަޔަރ ވީ ކޮންމެސް ކަމެއް ކުރަން. ސޮސައިޓީއާ ގުޅިގެން ކޮންމެސް ކަމެއް ކުރަން. އެތާ ތިބޭނެ އޭރު އެކަންތައްތައް ހާސިލް ކުރާނެ އެކި ކަހަލަ ކީ މީސްމީހުން. ދެން ހިސާބުން އެ ދިޔައީ. ދެން ކޮފީ ހައުސް އެ ދެން ހަމަ 2000 ވަނަ އަހަރު ފަށައިގެން އައިއިރު މުޅި ރާއްޖެވެސް މިދަނީ ކޮފީ ކަލްޗަރ ކަހަލަ ހިސާބަކަށް ދާން. ދެން އެސްޖީ ގެލެރީއަކީ މި ބުނާއެކޭ ހަމަ ހުރިހާ އެންމެން އައިސް ކަންތައްތައް ކުރާ ތަނެއްވީމަ ހަމަ ބޭނުންވީ އެ ކަލްޗަރ ވެސް އެކްސްޕްލޯ ކުރަން. އެހެން ވިޔަފާރީގެ އުސޫލުން ވުރެ ބޮޑަށް ކޮފީ ހައުސް ވެސް އިނީ ކަލްޗަރަލް އެއްޗެއް ގޮތަށް ދަސްކުރަނީ އޭރު. ދިވެހިންނަށް މި ކޮފީ ބުއިމުގެ ކަންތަކާ ގުޅޭނީ ކޮން ހިސާބަކުންތޯ އެތަނުންނޭ މި ޑިސްކަވަރ ވަނީ. އެހެން އަހަރުން ވަރަށް ރަނގަޅަށް އަނެއް މީރު ކޮފީ ބޮވޭ ކަހަލަ ތަނެއް ހަދާދޭނަމޭ. ދެން އައިސް ކޮފީ ބޯލާއިރު ކްރިއޭޓިވިޓީއާ ގުޅޭނެ ކަހަލަ ތަނެއްވެސް އިންނާނެ. އޭރު ބޮލު ތެރޭގަ ބައިވަރު އެއްޗިތަކެއް އުޅޭ މީހުންތަކެއް މި އުޅެނީ މާލޭގެ މުޅި ރާއްޖޭގެ ދިމަދިމާލު ފުރުސަތުތަކެއް ނުލިބިފަ. މިކަހަލަ ތަނަކަށް އައިމަ ބައިވަރު މީހުންތަކަކާ ދިމާވެފަ އެ އަނގަ ތެޅެން ފެށީމަ އެއްކެ ނުލިބިގެން އުޅޭ ފުރުސަތު ދޭ މަގު ފަހިވެގެން. އެއީ އެ ތަން ކްރިއޭޓު ކުރުމުގެ މަގްސަދަކީ އަނެއްހެން ބޮޑަށް. ސޯޝަލީ އަޅުގަނޑަށް އަދިވެސް ހަމަ ބުނެވެނީ އޭރުވެސް އޮތީ ހަމަ އާޓިސްޓުން އެމީހުންގެ މި ފީލްޑުގަ އުޅޭއިރުގަ އެމީހުން އެމީހުންނާ ހަމަ އެކަނި މާ އެކަނި އުޅޭ ބައެކޭ ދެންނެވިޔަސް ރަނގަޅުވާނެ. އެއީ މިހާރު ދިވެހި އާޓިސްޓުން، ދިވެހި ކުރެހުންތެރިން، ދިވެހި ފަންނާނުން މި ރާއްޖޭން ބޭރުގެ ސްޓޭޖްތަކުގަ ފެންނަލެއް ވަރަށް މަދު. އެހެންވީމަ ވާގޮތަކީ ކުރިއަށް ދިޔުމުގެ ހިތްވަރު ނުހުންނަނީ ބައެއް މީހުންގެ. އަޅުގަނޑަށް ހީވަނީ މިދެން ވެދާނެ ހަމަ ބަހުސަކަށް ދާންވީ ކަމަކަށް ވެސް. އެކަމަކު އޭރުވެސް ހަމަ އޮތީ އާޓް ކޮމިއުނިޓީ ވަރަށް ހަމަ އެކަހެރި ގޮތަކަށް އޮތީ. އެހެން ނަމަވެސް އޭގެ މާނަޔަކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެން ތެރޭގަ އާޓިސްޓުން ނެތެކޭ ނޫން. ހަމަ މި އޭގެ މާ ފަހުން ގާތްގަނޑަކަށް އިހަކަށްދުވަހު ނޭޝަނަލް އާޓް ގެލެރީ މެދުވެރިވެގެން މިތަނަށް ޒިޔާރަތް ކުރެއްވި ބޭފުޅަކީ މި އިންޑިއާގެ ބޭފުޅެއް އިނގޭތޯ. އަޅުގަނޑު އޭނަގެ ނަމެއް ހަނދާނެއް ނެތް. އެހެންނަމަވެސް އޭނައަކީ މި އާޓް ވޯލްޑްގެ ވަރަށް ކުރީގަ އުޅުއްވާ ބޭފުޅެއް. މި އެކި އެކި އެއްޗެހި އަގު ކުރުމާ، ކަލެކްޝަން އެއްޗެހި ހޯދުމާ، މިކަހަލަ ކަންތައްތައް. ދެން އޭނަ މި ވަޑައިގެންނެވި ދުވަސްވަރަކަށް ދިމާވީ މި ނެޝަނަލް އާޓް ގެލަރީގެ ކޮންޓެމްޕޮރަރީ އާޓް އެގްޒިބިޝަން ބާއްވައިގެން އުޅުނު ދުވަސްވަރު. ދެން އޭނަ ލިބިލެއްވި ފުރުސަތު މި ގާތްގަނޑަކަށް ހަމަ ކްރޮސް ސެކްޝަން، ރަނގަޅު ކްރޮސް ސެކްޝަނެއް. އާޓިސްޓުންގެ ތެރެއިން ސަރުދާރު ދޮންބެ ކަހަލަ މީހުން ވެސް ތިބި. ދެން އަނެއްކާ ތަންކޮޅެއް ޒުވާން މީހުން ވެސް ތިބި. މި އެންމެންގެ މަސައްކަތް ބަލާލާނެ ފުރުސަތު އޭނަ ލިބުނީމަ އޭނަ އެއްޗެހި އަގުކޮށްދިނީ. އިނގޭތޯ؟ އަގުކޮށްދިނިއިރު މި ވާގޮތަކީ އަޅުގަނޑުމެން އެހާތަނަށް އަގުކުރަމުން އައިއިރުގަ އޭގެ ހަތަރު ގުނައަށް ހަގީގަތުގަ ވިއްކެން ހުންނަ އެއްޗެހި ކަމަށް ވަނީ މި. އެހެންވީމަ އާޓިސްޓުން ތިބި ހާލަތު އޭގެން އެބަ އެނގޭ ރިފްލެކްޓް ވޭ. އެމީހުންގެ އަގު އެމީހުންނަށް ވަޒަން ނުކުރެވި ވަރަށް ގިނަ ދުވަސްތަކެއް ހިނގައްޖެ އަޅުގަނޑު. މި އާޓަކީ ވަރަށް ބްރޯޑް ޑެފިނިޝަނެއް ހިމެނޭ ބަހެއް. އާޓް، އަހަންނަށް އާޓަކީ މީހަކު ހަމަ ޖައްސާ ވައްތަރެއް. ވައްތަރަކަށް ވުރެ ބޮޑަށް ހަމަ އެކްސްޕްރެސް ކުރެވުން، މީހަކު ބުނަން އުޅޭ ވާހަކައެއް. މިސާލަކަށް އަހަރެން މި އެކްސްޕްލެއިން ކޮށްދޭން ވެގެން މި އުޅޭ އެތިވެސް އެ އާޓެއް އަހަންނަށް ހީވަނީ. އަޅުގަނޑަށް އާޓް އެއީ ހަމަ އެވްރީޑޭ އިނގޭތޯ. އަޅުގަނޑު އާޓް ނަގަނީ ގޮތަށް އަޅުގަނޑު ލައިފް އިނގޭތޯ. އެ އަޅުގަނޑު ނިދަނީސް، ކަނީވެސް، ބޮނީވެސް އާޓް އެގޮތަށް އަޅުގަނޑު ވިސްނަނީ. ދެން ވަކި މި އާޓިސްޓަކަށް ވާ އެއްޗެއް އަޅާފަ ވަދެފަ ޕެއިންޓް ކުރަނީ ކިޔަން ގޮތަކަށް ނޫން އިނގޭތޯ. އަޅުގަނޑު ބަލާގޮތު ހަމަ އެ ހަމަ ލައިފާ ގުޅިފަ އިންނަ ކަމެއް. ހީވަނީ ކަޅި ރަވަވެސް އެ މަސްތުގެ ފޮނި އާރެއްހެން. ހީވަނީ ކަތިލިހެންނޭ އެ ފެނިލި ހިނދު ނަލަ ކަނދުރާ. ފެންމަތީގާ ތިޔައީ ފޮޅުނު މާލެއް ލާނު ފަޅު. ހުންނަ ގޮތަކުން އޮހެނީ ޣަޒަލުތަކެއް ދުނިޔެ ފުރާ. 14 ވަނަ ރޭ ހަނދެކޭ ސާފު.